భూమి స్వప్నం ఇది నా మొదటి కవితా సంపుటి. 1987లో నేను ప్రచురించడం జరిగింది. మంజీరా రచయితల సంఘం, మాధురి పబ్లికేషన్స్ సంయుక్త ప్రచురణలో ఈ పుస్తకం వెలువడింది. నేను 1974లో సాహిత్య ప్రపంచంలోకి అడుగుపెట్టినప్పటి నుంచి 86 దాకా రాసినటువంటి కవితలు దాదాపు 200 దాకా కవితలు ఉంటాయి. ఆనాడు రాసినటువంటి కవితలన్నీ కూడా అన్ని పత్రికల్లో, వివిధ పత్రికల్లో విస్తృతంగా ప్రాచుర్యంలోకి వచ్చినాయి. భారతి, స్రవంతి, ఆంధ్రజ్యోతి, ఆంధ్రప్రభ, ఆంధ్రపత్రిక, ఆంధ్రభూమి, జయశ్రీ, ప్రగతి, ఇట్లా అనేక పత్రికల్లో ఆనాడు వచ్చేవి. ఆనాడు ఉన్న సంప్రదాయం ఏంటంటే పుస్తకం రాసిన వెంటనే వేసుకోకూడదు, కవిగా సాహిత్యలోకంలో స్థిరపడ్డ తర్వాత పుస్తకం వస్తే బాగుంటుంది అని ఎవరైనా సలహా ఇచ్చేవాళ్ళు. అట్లాంటి ఆనవాయితీ ఉండేది. అందువల్ల ఆర్థికలేమి ఒకవైపు, రెండవ వైపు ప్రముఖులుగా కొంత ప్రాచుర్యం వచ్చిన తర్వాతనే పుస్తకం వేసుకోవాలనే తలంపు, ఈ రెండింటి వల్ల కొంతకాలం ఆగి ఈ 200 కవితల్లోంచి ఎంపిక చేసినటువంటి ఒక 34 కవితలు ఒక దగ్గర కూర్చి భూమి స్వప్నం వెలువరించడం జరిగింది. ఈ భూమి స్వప్నం తొలుత వెలువరించినప్పుడు దీని ఆవిష్కరణ నారాయణ రెడ్డి గారు, డాక్టర్ సి నారాయణ రెడ్డి గారి చేతుల మీదుగా దీని ఆవిష్కరణ జరిగింది. చిక్కడపల్లి నగర కేంద్ర గ్రంథాలయంలో జరిగింది 1987 మార్చిలో. దీనికి శివారెడ్డి గారు, దేవిప్రియ గారు, నారాయణ రెడ్డి గారు ముందు మాటలు రాశారు. ఆనాడు ఈ పుస్తకం, ఈ కవితా సంపుటి తెలుగు కవిత్వ లోకంలో కొంత గుర్తింపును తెచ్చుకున్నది. ఇందులో నేను ప్రధానంగా భూమి పోరాటాలకు సంబంధించి, భూమిని మీద ఆధారపడి జీవించేటటువంటి భూమి బిడ్డల బతుకు పరిస్థితిని, కరువు కాటకాల్ని, వ్యవసాయాన్ని, వీటన్నిటిని చిత్రిస్తూ, ఉద్యమాల్ని చిత్రిస్తూ నేను ఇందులో కవితలు ప్రధానంగా సాగుతాయి. ఆనాడుండే విప్లవోద్యమ ప్రభావం కూడా ఈ కవితా సంపుటి మీద ఉన్నది. ఆనాడు తెలుగు కవిత్వంలో బలంగా వీచేటటువంటి ప్రధానమైనటువంటి వీచిక విప్లవోద్యమ వీచిక. అలాంటి అన్నీ కూడా, వాటన్నిటి ప్రభావం భూమి స్వప్నం మీద ఉంది. ఈ భూమి స్వప్నం వెలువరించిన వెంటనే ఫ్రీవర్స్ ఫ్రంట్ 1986 సంవత్సరానికి గాను ఉత్తమ కవితా సంపుటిగా దీనికి అవార్డు బహుకరించింది. అట్లాగే ఇందూరు భారతి, నిజామాబాద్కు చెందినటువంటి సంస్థ, వాళ్ళు 1987 ఉత్తమ కవితా సంపుటిగా దాశరథి పురస్కారాన్ని కూడా దీనికి ఇవ్వడం జరిగింది. ఇది నాకు చాలా ఉత్సాహాన్ని, ప్రోత్సాహాన్ని ఇచ్చినటువంటి సందర్భం. ఆ భూమి స్వప్నం తర్వాత విమర్శకులు, ప్రముఖులు, సాహిత్యాభిమానులు, కవిత్వాభిమానులు, సహమిత్రులు అందరూ కూడా భూమి స్వప్నాన్ని హృదయాలింగనం చేసుకున్నారు, కవితాలింగనం చేసుకున్నారు. వాళ్ళందరికీ ధన్యవాదాలు చెప్తూ, ఇప్పుడు భూమి స్వప్నం పుస్తకం, ఈ కవితా సంపుటి పుస్తకంగా అందుబాటులో లేదు. అట్లాగే నా కవిత్వం మొత్తం అన్ని సంపుటాలు సాంఘిక మాధ్యమం ద్వారా, సాంకేతిక మాధ్యమం ద్వారా దృశ్య రూపంలో అందరి ముందుకు తీసుకురావాలనేటువంటిది మా ప్రయత్నం. అట్లా ఇవాళ వర్తమాన కవులందరి దృష్టిలోకి ఈ భూమి స్వప్నాన్ని అందుబాటులోకి తీసుకురావాలనేటువంటిది ఈ ప్రయత్నం. అందుకే ఈ పఠనం. ఋతుపవనం. పాట వృధా కాదు, పాట జీవితంలో భాగం అవుతుంది. భూమి వర్షగీతాలు ఆలపిస్తుంది, నేను భూమి గీతాలు ఆలపిస్తున్నాను. పగిలి పర్రెలువారి ఎండుతున్న పచ్చపచ్చటి పొలం నాది, పొలాన్ని చూసి బావురుమంటున్న ఎడారి గ్రామం నాది. నాగళ్ళు దున్ని, నాట్లు వేసి, 4 దిక్కులా ఆకాశం పరికిస్తున్న అమాయకపు దిగులు చూపు నాది. కష్టపడ్డా కడుపు నిండని పేద రైతు పాట నాది. పాట వృధా కాదు, పాట జీవితంలో భాగం అవుతుంది. జీవితం శపిస్తున్న కొద్దీ జీవితం మీద అంతులేని మమకారం పెంచుకుంటున్నవాణ్ణి.
చేతులు చీలిపోతున్నా చైతన్యం మీద ఆశలు పెట్టుకున్నవాణ్ణి. అడుగులు తప్పులవుతున్నా అనుభవం నుంచి పాఠాలు నేర్చుకుంటున్నవాణ్ణి. ఆకులు రాలుతున్నా అడవి ఒడిలో పువ్వులు పూస్తాయన్న మొండి నమ్మకమున్నవాణ్ణి. కంటి చూపు సహకరించకపోయినా కడలి సమీరాల మీద అదే పనిగా ఊహాగానాలు చేస్తున్నాను. జీవితాన్ని ఆలపిస్తున్నాను. జీవితాన్ని గురించి, జీవితాన్ని వివరించి, జీవితం పొడుగునా పాడుతాను. జీవితాన్ని ఆలాపిస్తున్నాను. జీవితాన్ని గురించి, జీవితాన్ని వివరించి, జీవితం పొడుగునా పాడుతాను. పరవశించి పాడుతాను, పడగ విప్పి ఆడుతాను. పరవశించి పాడుతాను, పడగ విప్పి ఆడుతాను. కాలికి గజ్జెలు కట్టి గ్రామాలు జాగృతమయ్యేలా గంభీర నృత్యం చేస్తాను. కంఠమెత్తి పాడుతాను. కనలి కనలి కన్నీటికి నోరొచ్చినట్టు పాడుతాను. సూర్యుణ్ణి పాడుతాను. చీకటి చిక్కటి పొదల్ని తెగటారుస్తూ పాడుతాను. ఆకు ఆకు రాపిడిలో ప్రభవించి పరుడవిల్లుతున్న ఆదిమకాలం నాటి అగ్నిని పాడదలుచుకున్నాను. అడవిని పాడదలుచుకున్నాను. అడవికే అందమైన చెట్ల సోయగాల్ని పాడుతాను. చెట్ల సిగలో మెరుస్తున్న పాలపిట్టల ప్రపంచాన్ని పాడుతాను. తుఫానుని పాడదలుచుకున్నాను. తుమ్మెదల జంకారాల్ని పాడదలుచుకున్నాను. తూనీగల్ని తేనెటీగల్ని పాడదలుచుకున్నాను. ఋతువుని పాడదలుచుకున్నాను. క్రతువును పాడదలుచుకున్నాను. ఋతువులో క్రతువులో ఉన్న హేతువును పాడదలుచుకున్నాను. గోదావరిని పాడదలుచుకున్నాను. గోదావరి నులివెచ్చని స్పర్శతో పండుతున్న మైదానాన్ని పాడదలుచుకున్నాను. మైదానంలో ధ్వనిస్తున్న వసంత మేఘాల్ని పాడదలుచుకున్నాను. ఆకాశాన్ని పాడుతాను. అవనీతలాన్ని పాడుతాను. అనకువగా పాడుతాను. ఆవేశంతో పాడుతాను. ఆకాశాన్ని పాడుతాను. అవనీతలాన్ని పాడుతాను. అనకువగా పాడుతాను. ఆవేశంతో పాడుతాను. గారాబాలు పోతాను. గర్జిస్తాను. నీరై సెలయేరై పాడుతాను. ప్రాణహితనై పరవశంగా పాడుతాను. నీరై సెలయేరై పాడుతాను. ప్రాణహితనై పరవశంగా పాడుతాను. జీవితం పొడుగున అగ్నిని పాడదలుచుకున్నాను. జీవితం పొడుగున అగ్నిని పాడదలుచుకున్నాను. జీవితం కోసం, జీవితం పొడుగున జీవితంలోని అగ్నిని కాపాడదలుచుకున్నాను. కవి చావడు. కవి చావడు. కవి ఫీనిక్స్. బూడిదలోంచి మెల్లగా మళ్ళీ నిదురలేస్తాడు. కవి చావడు. కవి ఫీనిక్స్. బూడిదలోంచి మెల్లగా మళ్ళీ నిదురలేస్తాడు. కవి చావడు. కాగితం మీదికి సరిత్ప్రవాహాల సంచలనాలు మళ్లించటానికి చౌరస్తా మీద ఒంటిగా నిలబడి తదేకంగా తపస్సు చేస్తుంటాడు. మాటలు ఒకటొకటే వచ్చి అలా వాలి చెట్టు కొమ్మల మీద సెదదీరుతుంటాయి. వీరుడు మరణించడు. కవి వీరుడు. వీరుడు మరణించడు. కవి వీరుడు. అగ్నిముఖంతో, అమ్ముల పొదితో, అచంచలమైన ఆత్మచేతనతో యుద్ధయాత్ర చేస్తాడు. కథన రంగంలో నేలరాలిన ఒక్కో అక్షరంలోంచి వందల కొద్ది నయన శిఖా సమూహాలు లేచొస్తాయి. సూర్యుడు అస్తమించడు. కవి సూర్యుడు. సూర్యుడు అస్తమించడు. కవి సూర్యుడు. ఎప్పటికప్పుడు కొత్తగా పలకటానికి ఆత్మారణ్యంలో అజ్ఞాతవాసం చేస్తాడు. రాత్రి పచ్చిగా ఉంటుంది. కవి నిద్రపోడు. 2 పర్వతాలు కూలినట్టు 2 శబ్దాలు చేసి గడియారం చకచకా సాగిపోతుంది. కవికి నిద్రుండదు. అన్ని అవయవాలు మేల్కొని అనవరతం ఆలోచిస్తుంటాయి. నిజమైన కవి ఎప్పుడూ మేల్కొని ఉంటాడు. రాత్రి 2 గంటలప్పుడు బుల్డోజర్ గాయాల నుంచి తేరుకుని గుడిసెల గుబులు గుండెకోత వింటాడు. రాత్రి 2 గంటలప్పుడు బుల్డోజర్ గాయాల నుంచి తేరుకొని గుడిసెల గుబులు గుండెకోత వింటాడు. 2 గంటల రాత్రి కట్టేసిన మేకల్ని చూస్తాడు. శిలాసదృశ స్థలాల్ని మనిషిలో చూస్తాడు. 2 గంటల నిండు రాత్రి సెంట్రల్ జైల్లో దిగాలు పడి కూచున్న ఖైదీల వేదన వింటాడు. 34 సంకీర్ణ రాగాల ఇండియాను వింటాడు. ఐరిష్ ఖైదీల ఆత్మార్పణలో బాబే షాండ్స్ ఆలాపన వింటాడు. 2 దాటి
మూడో పర్వతం విరిగి పడుతుంది. 3 ప్రపంచాల మృదంగ మహాయజ్ఞం సాగుతూ ఉంటుంది. 2 దాటి మూడో పర్వతం విరిగి పడుతుంది. 3 ప్రపంచాల మృదంగ మహాయజ్ఞం సాగుతూ ఉంటుంది. క్షతపవనాలు తీవ్రావేశంతో ఖడ్గోచ్చారణ చేస్తాయి. కాగితాల మించి మాటలన్నీ రెపరెపలాడుకుంటూ వచ్చి సైన్యంలో కలుస్తాయి. మంచు కాదు, మనిషి కరిగి ప్రవహిస్తాడు. మంచు కాదు, మనిషి కరిగి ప్రవహిస్తాడు. కవి చావడు. విశ్వజీవనంలో ఎప్పుడూ చావని నది కవి. విశ్వజీవనంలో ఎప్పుడూ చావని నది కవి. ఉదయం కవి, రెక్కలార్చి ఎగిరిన పక్షి కవి. ప్రథమ సంగమం స్ఫురించినవాడు కవి. చనుబాలిచ్చి పెంచిన తల్లి కవి. మాటతో మౌనాన్ని ఖండించినవాడు కవి. మొట్టమొదట మట్టినాడి పట్టినవాడు కవి. మొట్టమొదట మట్టినాడి పట్టినవాడు కవి. మొక్క నాటినవాడు కవి. మూటగొడుతూ గొంతెత్తినవాడు కవి. మొట్టమొదట నిప్పు పుట్టించినవాడు కవి. మంట పెట్టినవాడు కవి. మొట్టమొదట నిప్పు పుట్టించినవాడు కవి. మంట పెట్టినవాడు కవి. మంటలా భగభగా మండినవాడు కవి. 2 చేతులతో భూప్రపంచాన్ని తడిమి చూసినవాడు మహాకవి. నిజమైన కవి చావడు. మాటలతోనో మంటలతోనో మౌనాన్ని క్షాళన చేసుకుంటాడు. నాగలి కర్రుతో భూ విభంచిని మీటుతూ అజరామరంగా సాగిపోతాడు. నాగలి కర్రుతో భూ విపంచిని మీటుతూ అజరామరంగా సాగిపోతాడు. అడవి మీదుగా, అంబుది మీదుగా, ఆకాశం మీదుగా కథన గీతాలు కనకనలాడుతూ వ్యాపిస్తాయి. అడవి మీదుగా, అంబుది మీదుగా, ఆకాశం మీదుగా కథన గీతాలు కనకనలాడుతూ వ్యాపిస్తాయి. నేను సమూహం, నేను వెన్నెల్లో నడుస్తుంటాను. శృతిమెత్తని పువ్వుల మీద సుతారంగా అడుగులు వేస్తూ కదులుతుంటాను. 7 రంగుల ఇంద్రధనుస్సుని ఒంటి నిండా చుట్టుకొని ఈలవేస్తుంటాను. నా సున్నితమైన చేతుల్ని అందంగా ఊపుకుంటూ గాలిలో తేలియాడుతుంటాను. నాజూకు వేళ్లతో తూనీగల్ని పట్టి తూర్పు ముఖం మీద ఒకటొకటే ఎగరేస్తుంటాను. నా ఏకాంత కిరీటంలో కలల ఈకల్ని ధరించి కమనీయంగా పాడుతాను. నేను వెన్నెల్లో నడుస్తుంటాను. ఒంటరి చంద్రుడు నా ఒంటరితనాన్ని గుర్తు చేస్తాడు. 5 గాయపడ్డ పావురాలు అడవిలోంచి ఎగిరొచ్చి నా ముంగిట్లో ప్రాణాలు కోల్పోతాయి. విలవిల్లాడుతూ నా ముందటి పూల చెట్టు కూలిపడుతుంది. అయినా నేనింకా నా కలల ఈకల్ని నాజూగ్గా సవరించుకుంటూనే ఉంటాను. మరో 2 తూటాలు తగిలి 4 రామచిలుకలు దిక్కులేని చావు చస్తాయి. వరదలుగా రక్తం ప్రవహిస్తుంది. అలల చేతులతో గుండెలు బాదుకుంటూ సముద్రాలే ఏడుస్తుంటాయి. నా కవిత్వం మీద నాకే అసహ్యం వేస్తుంది. నా కలల పరాయీకరణ మీద నాకే అసహ్యం వేస్తుంది. నా తీయటి పాట మీద నాకే అసహ్యం వేస్తుంది. కలలు అందంగానే ఉంటాయి, మరి కన్నీళ్ళ మాటేమిటి? కలలు అందంగానే ఉంటాయి, మరి కన్నీళ్ళ మాటేమిటి? వీధుల గుండా, రోడ్ల గుండా, గ్రామాల నిండా, అడవుల నిండా, నగరాల నిండా ఈ కన్నీటి నదులేమిటి? ఈ సంక్షుభిత అస్వతంత్ర గీతాలేమిటి? ఈ కన్నీటి నదులేమిటి? ఈ సంక్షుభిత అస్వతంత్ర గీతాలేమిటి? ఈ నాలుకలు తెగ్గోసే సరికొత్త న్యాయాలేమిటి? నేను వెన్నెల్లో నడుస్తున్నాను. వెన్నెలా ఈ పూరి గుడిసెను పడగొట్టిందెవరు? ఈ తేనె తుట్టెను కదల్చిందెవరు? తల్లి స్తన్యం ఆశాంతం దోచిందెవరు? భూమి సారాన్ని కర్కోటకంగా చప్పరించిందెవరు? వెన్నెలా నువ్వైనా నోరు విప్పు. కట్నం కోసం 16 వసంతాల పచ్చటి జీవితాన్ని మంటల్లో మార్చి స్వేచ్ఛగా తిరుగుతున్నదెవరు? నేను వెన్నెల్లో విషాదంగా వివరణంగా నడుస్తున్నాను. తెగల నుంచి, జాతుల నుంచి, అన్ని సమాజాల నుంచి, అభివృద్ధి చెందిన సమాజాల దాకా శతాబ్దాల తరబడి అనుస్యూతంగా ప్రవహిస్తున్న వేదన.
నన్ను సామూహిక ఆవేదనగా మారుస్తున్నది. అన్ని సమాజాల నుంచి అభివృద్ధి చెందిన సమాజాల దాకా శతాబ్దాల తరబడి అనుస్యూతంగా ప్రవహిస్తున్న వేదన నన్ను సామూహిక ఆవేదనగా మారుస్తున్నది. నా గీతాన్ని సామూహిక గీతంగా మలుస్తున్నది. కలలు అందంగానే ఉంటాయి, మరి కన్నీళ్ళ మాటేమిటి? కలలు అందంగానే ఉంటాయి, మరి కన్నీళ్ళ మాటేమిటి? భివాండిలో బతకడానికి వెళ్ళి బలైపోయిన అమాయక ప్రజల ఆర్తనాదాలు తెలంగాణ పల్లెల్లో వినిపిస్తూనే ఉన్నాయి. మీనాక్షిపురంలో మినుకు మినుకుమంటున్న భవిష్యత్తును కాలరాచిన క్షణాలు నన్ను కలచివేస్తున్నాయి. వ్యాపార చిహ్నంలోంచి బయటకొచ్చిన వలసవాదుల పిల్లి మనిషి రక్తం రుచిమరుగుతుంది. ఎన్ని ప్రాణాలు ఎంత దారుణంగా బలైపోయాయి. కలలు అందంగానే ఉంటాయి, సరే కన్నీళ్ళ మాటేమిటి? విచ్చు కత్తులతో వీధుల్లో స్వైర విహారం చేసే విపరీతాల మాటేమిటి? వాళ్ల చేత గోతులు తవ్వించి వాళ్ళనే పూడ్చిపెట్టే భయంకర వాస్తవాల మాటేమిటి? నేను వెన్నెల్లో నడుస్తూ కవిత్వం రాస్తున్నాను. సమూహంలోంచి విడివడని స్వప్నాల్ని కత్తులతో పెకిలించి నడి బజార్లో హత్య చేయబడిన పుష్పాన్ని నా గీతంలో బతికించుకుంటాను. వెన్నెల్ని నా గీతానికి శిల్పంగా మలుచుకుంటాను. నడి బజార్లో హత్య చేయబడిన పుష్పాన్ని నా గీతంలో బతికించుకుంటాను. వెన్నెల్ని నా గీతానికి శిల్పంగా మలుచుకుంటాను. వెక్కి వెక్కి ఏడుస్తున్న సముద్రాల్ని ఓదారుస్తాను. విశాలంగా కదులుతున్న నదులతో ప్రవహిస్తాను. భూమి మీద మొలుస్తున్న ప్రతి మొలకలో చిగురిస్తాను. వసంతానికి గ్రీష్మానికి మధ్య నిలబడ్డ మేఘమై గర్జిస్తాను. నా పదచిత్రాలు పదునెక్కుతున్న అరణ్యాలై విజృంభిస్తాయి. నా గీతం జాగృతమవుతున్నది. పావురాలు పాలపిట్టలు నా గీతాల్ని గ్రామాలకు మోసుకెళ్తాయి. ఇండ్ల ముందర పైకప్పుల మీద చెట్ల ఆకుల మీద చెదరని వడ్రంగి పిట్టల జుట్ల మీద పసిపాపల భవిష్యత్ ప్రపంచాల మీద నా గీతాన్ని ఎగరేస్తున్నాను. గాలిలో రంగు మారుతున్న ఆకాశంలో సూర్యుడు కేతనంగా రెపరెపలాడుతున్న గీతంతో సరిహద్దులు దాటుతాను. గాలిలో రంగు మారుతున్న ఆకాశంలో సూర్యుడు కేతనంగా రెపరెపలాడుతున్న గీతంతో సరిహద్దులు దాటుతాను. కవిత్వం ఆయుధమై నెమలి పురివిప్పినట్టు మనం గొంతు విప్పాల్సి ఉంది. గొంతు విప్పి దిక్కులు ప్రతిధ్వనించేలా మాట్లాడాల్సి ఉంది. ఇవాళ ముళ్ళకంచెలో చిక్కిన అక్షర సంకేతాల మీద, రహస్య కదలికల మీద మూగముద్రలు వేయాలని చూస్తున్న తరుణం. మనం గొంతు విప్పి తుఫానుల్ని మాట్లాడాల్సి ఉంది. పేడుమూతి చెవుల పిల్లి మన మాటల నరాల్లో ప్రవహించే రక్తం కోసం కనబడని నాల్కలతో బయలుదేరుతుంది. ఒంటి కన్ను రాక్షసి తన పొడవాటి కాకిగోర్లతో లేత రెమ్మల సహజమైన పూలరేకుల్ని చీల్చివేస్తున్నది. ఉన్నట్టుండి మిడతల దండు దాడి చేసి పంట చేల సారాన్ని చప్పరించి మన గొంతు చుట్టూ మూగుతుంది. ఎంత ప్రేమగానో ప్రాణంగానో తోడుకున్న చెలిమెలోంచి ఉబుకుతున్న కవిత్వం ఊట మీద లాఠీ వేలాడుతుంది. ఎంత ప్రేమగానో ప్రాణంగానో తోడుకున్న చెలిమెలోంచి ఉబుకుతున్న కవిత్వం ఊట మీద లాఠీ వేలాడుతుంది. మరింత గట్టిగా నిర్భయంగా కలలు కన్నంత స్వేచ్ఛగా స్వచ్ఛంగా కవిత్వం రాయాల్సి ఉంది. మరింత గట్టిగా నిర్భయంగా కలలు కన్నంత స్వేచ్ఛగా స్వచ్ఛంగా కవిత్వం రాయాల్సి ఉంది. 15 ఆకాశాల్ని 100 ఋతువుల్ని సమీక్షించుకొని కొత్త వ్యూహంతో కొత్త పదచిత్రాల అల్లెతాటిని కొనగోళ్లతో మీటి శత్రువు గుండెల్లో రైళ్లు కాదు కవిత్వం పరిగెత్తించాల్సి ఉంది. శత్రువు గుండెల్లో రైళ్లు కాదు కవిత్వం పరిగెత్తించాల్సి ఉంది. కవిత్వం వేడుక కాదు గాయాల గొంతుక. కవిత్వం వేడుక కాదు గాయాల గొంతుక. రాత్రికి రాత్రి నిద్రిస్తున్న మనుషుల్ని నిద్రిస్తున్నట్టే
హత్య చేసిన కర్కశత్వాన్ని వేలెత్తి ప్రశ్నిస్తుంది. తెల్లారకముందే తలుపు తట్టి నిద్రలేపి తన ఇంటి గోడకే నిల్చోబెట్టి కాల్చివేసిన ఖాకీ విలాసాన్ని ప్రశ్నిస్తుంది. కవిత్వం కలల్ని కన్నీళ్లనే కాదు, సముద్రాల్ని పుక్కిలించి నదుల్ని గానం చేస్తుంది. కవిత్వం కలల్ని కన్నీళ్లనే కాదు, సముద్రాల్ని పుక్కిలించి నదుల్ని గానం చేస్తుంది. కవిత్వం అడవుల్ని పాడుతుంది. అడవుల మీద విహరించే సూర్యుణ్ణి చంద్రుణ్ణి గానం చేస్తుంది. మౌన సంకేతాల నుంచి మన కవిత్వం ఆయుధం కావాల్సి ఉంది. మౌన సంకేతాల నుంచి మన కవిత్వం ఆయుధం కావాల్సి ఉంది. ఆయుధాల్లో ఆయుధమై కవిత్వం యుద్ధభూమిలో గొంతు విప్పాల్సి ఉంది. గోండు స్త్రీ బొడ్లోంచి కొడవలి తీసినట్టు నేను కవిత్వం తీస్తున్నాను. గోండు స్త్రీ బొడ్లోంచి కొడవలి తీసినట్టు నేను కవిత్వం తీస్తున్నాను. సవరవీరుడు బాణం ఎక్కుపెట్టినట్లు నేను కవిత్వం ఎక్కుపెడుతున్నాను. కవిత్వం యుద్ధభూమిలో గొంతు విప్పాల్సి ఉంది. గోండు స్త్రీ బొడ్లోంచి కొడవలి తీసినట్టు నేను కవిత్వం తీస్తున్నాను. సవరవీరుడు బాణం ఎక్కుపెట్టినట్లు నేను కవిత్వం ఎక్కుపెడుతున్నాను. నేను కవిత్వం ఎక్కుపెడుతున్నాను. కెరటాలు వికసిస్తాయి. కెరటాలు వికసిస్తాయి. బీచిలో తడి ఇసుక మీద అడుగులు వేసుకుంటూ కదిలిపోయే నయనాంచలాల్లో జలజలమంటూ కెరటాలు వికసిస్తాయి. పార్కుల్ని బహిష్కరించి, పర్వాల్ని బహిష్కరించి, డిగ్రీల్ని బహిష్కరించి, పైటలు వదిలేసే థియేటర్లను బహిష్కరించి, కోర్టు పక్షుల్ని బహిష్కరించి, ఆఫీసు నీటి గుర్రాల్ని బహిష్కరించి, బుసబుస పొంగే కోకోకోలా రాజకీయాల్ని బహిష్కరించి కెరటాలు వికసిస్తూ కదులుతాయి. గుండెలు బద్దలై ఏడ్చే గ్రామాలు కెరటాలు. గుండెలు బద్దలై ఏడ్చే గ్రామాలు కెరటాలు. యంత్రాల అరిగిపోతున్న గుండెకాయలు కెరటాలు. యంత్రాల అరిగిపోతున్న గుండెకాయలు కెరటాలు. వ్యాపారాలయాల మధ్య వాడిపోయే మల్లెపూలు కెరటాలు. చెట్టు పగుళ్ళు కెరటాలు. భూమి బీటలు చెట్టు పగుళ్ళు కెరటాలు. భూమి బీటలు కెరటాలు. గాలి చీలికలు కెరటాలు. ఉదయం పూట శబ్దాలు కెరటాలు. మిత్రుని చేతిలో రెపరెపలాడే కరపత్రాలు కెరటాలు. బిగిసిన నా అరచేయి గీతలు కెరటాలు. కెరటాలు కదులుతాయి. సముద్రంలో లేస్తున్న చెట్లు అల్లుకుపోతూ అరణ్య గర్జనలు చేస్తాయి. సముద్రంలోంచి పడగలెత్తుతున్న పాములు ప్రతీకారంతో బుసకొడతాయి. అంత దూరం నుంచి ఒకట్నానుకుని ఒకటి వందల కెరటాలు నినాదాలు చేసుకుంటూ ఊరేగింపు బయలుదేరతాయి. వందల కెరటాలు నినాదాలు చేసుకుంటూ ఊరేగింపు బయలుదేరతాయి. ఊరేగింపులో కలవటానికి చేతులు ఊపుకుంటూ రైళ్లల్లో కెరటాలు కదిలొస్తాయి. రైలు కెరటాల్ని అడ్డుకుని విరగ్గొట్టడానికి వ్యాన్లు పోటీ పడతాయి. ఇనుప చక్రాల కింద నలిగి ఒక కెరటం విరిగిపోతుంది. వెనుదిరిగి చూస్తేనా విరిగిన కెరటం వెనకాల కెరటం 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 వందలు వేలు కోట్లు కెరటాలు కెరటాలు వికసిస్తాయి. ఇనుప చక్రాల కింద నలిగి కెరటం విరిగిపోతుంది. వెనుదిరిగి చూస్తేనా విరిగిన కెరటం వెనకాల కెరటం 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 వందలు వేలు కోట్లు కెరటాలు కెరటాలు వికసిస్తాయి. దర్శన. మౌనం మీద గొంతుని ఎండేసుకుంటున్న మాట నన్ను ముట్టొద్దు. అనుభవాలతో గొప్పగా ఎదిగే కానుగ చెట్టు కింద గుండెను మాగబెడుతున్నా కాగితమా నన్ను కదపొద్దు. తపనతో ఒళ్ళంతా గింజుకునే ప్రపంచం ముందు తలని శిలవేసుకుంటున్నా జాలి నన్ను తడపొద్దు. నన్ను చూసి నవ్వొచ్చు. చీకట్ల కట్లతో ముద్దలా పడున్న నా కోసం వీపులపై వెలుగుల్ని మోసుకొచ్చే కిరణాల హమాలీలపై మీరు మంచు వలలు విసురొచ్చు.
ఎడారి దారిలో దిరిసెన పువ్వులా పడున్న నా కోసం కడుపులో నీళ్లు నింపుకొచ్చే కాలువల ఒంటెలపై రాళ్ల జల్లు కురుపొచ్చు. ఎడారి దారిలో దిరిసెన పువ్వులా పడున్న నా కోసం కడుపులో నీళ్లు నింపుకొచ్చే కాలువల ఒంటెలపై రాళ్ల జల్లు కురవచ్చు. ఎంత బాగా ఎండిందో అంతగా మండే నా గొంతు, ఎంత బాగా మాగిందో అంతగా పేలే నా గుండె, ఎంత బాగా అణిగిందో అంతగా పునరుత్థానమయ్యే నా తల. బహుశా మిమ్మల్ని మీ మంచు వలల్ని మట్టిలో పూడ్చిపెట్టవచ్చు. బహుశా మిమ్మల్ని మీ మంచు వలల్ని మట్టిలో పూడ్చిపెట్టవచ్చు. అప్పుడు నా కానుగ చెట్ల వెనక మీరు కొత్తగా మొలగవచ్చు. అప్పుడు నా కానుగ చెట్ల వెనక మీరు కొత్తగా మొలవచ్చు. దృక్కోణం. ఒకప్పుడు ఈ పెంకులు ఎర్రగా బతికినవే. వాన చినుకులు పడి రాను రాను నల్లబడిపోయాయి. ఒకప్పుడు ఈ పెంకులు ఎర్రగా బతికినవే. వాన చినుకులు పడి రాను రాను నల్లబడిపోయాయి. ఒకప్పుడు ఈ కర్రలు పచ్చగా నవ్వినవే. గొడ్డలి ఎదురు దెబ్బలు తగిలి మారి మారి ఆ ఇంటి కడపలుగా మిగిలిపోయాయి. ఒకప్పుడు ఈ కర్రలు పచ్చగా నవ్వినవే. గొడ్డలి ఎదురు దెబ్బలు తగిలి మారి మారి ఆ ఇంటి కడపలుగా మిగిలిపోయాయి. జీవన తీరం మీద నిలబడి నిత్యం చూస్తూనే ఉన్న కాలంలోకి వస్తుతః ప్రతిరూపంలోనూ మార్పు కనబడుతోంది. ప్రతి అణువులో పరిణమిస్తున్న మేధను నేను చూస్తూనే ఉన్నా. ప్రతి అణువులో పరిణమిస్తున్న మేధను నేను చూస్తూనే ఉన్నా. పచ్చిగా ఉన్న పేడలో ఎరువు పెంటని మాత్రమే కాదు, పచ్చిగా ఉన్న పేడలో ఎరువు పెంటని మాత్రమే కాదు, నేను చూస్తున్నది పేడలో పిడకల్ని, పిడకల పిడికిలిలో మంటల్ని. అలా ఎంత సిగ్గులేనిది. ఆడుకుని వాడుకుని నేలకు కసిరి కొట్టిన ఈ కాగితం మళ్ళా గాలి పిలవగానే గాలితో లేచెలుతుంది. ఎంత సిగ్గులేనిది. ఆడుకుని వాడుకుని నేలకు కసిరి కొట్టిన ఈ కాగితం మళ్ళా గాలి పిలవగానే గాలితో లేచిపోతుంది. ఊహల్లో ఎగిరే మనసు అంతే. ఎంత సిగ్గు లేనిది. ఊహల్లో ఎగిరే మనసు అంతే. ఎంత సిగ్గు లేనిది. నువ్వు సైతం. నేనే కాదు నువ్వు స్పందించినా ఎర్రగానే. నేనే కాదు నువ్వు స్పందించినా ఎర్రగానే. ఎంత అద్భుతమైన గంధపు చెక్కైనా సరే మండితే ఎర్రటి నిప్పే అవుతుంది. ఎంత అద్భుతమైన గంధపు చెక్కైనా సరే మండితే ఎర్రటి నిప్పే అవుతుంది.